আকদিন তে মি নেইতৌ নাই, উহান তে মি হারপাউরি, হাবিও আকদিন যিতাঙাইগা, কিন্তু স্মৃতিহানি থাইতই। পোর্ট্রেট আর্টিস্ট কল্পনা সিংহ গিথানক আজি গুয়াহাটি মাটিত শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রত মাঝে আহাসে। গিথানকে নিজর আতে হংকরা নিঙর ভূপেন হাজরিকার পোর্ট্রেট আহান শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রত অফিসিয়েলি দান করানিকা গিরিগিথানি তেই আহাসে। কল্পনা সিংহ গিথানক হুদ্দা পোর্ট্রেট আর্টিস্ট আহান নাহয় গিরিগিথানি, তেই লেখিকাগো। বিষ্ণুপ্রিয়া মণিপুরী জাতিরে মণিপুরর তুল্য জুড়াদের খুমল পুরাণ, যে আমার ঐতিহাসিক যেহান লেরিকহান, যেহান আমারাংত প্রায় বিলুপ্ত অসে, এ লেরিকহানরে পুনরুদ্ধার করানির কা হন্না চলাসে গিথানক উগো, কল্পনা সিংহ গিথানক। গিরিগিথানি, আমি পইলা কল্পনা সিংহর গিথানকর তুল্য উনানিয়ান ঐক বারো গিথানকর শ্রীমুখত্ত আমি দিয়াক চুটি হুনিক গিরিগিথানি। নমস্কার, মি কল্পনা সিংহ। আজি এপেই আহাসুতা ভূপেন হাজারিকার পেইন্টিং আহান মি করেসু, উহান ডোনেট করানিকা আহাসুতা। মোর লগে লক্ষিন্দর দাও আসে, দাদাই মোরে সবসময় হেল্প করের আর তাও লগে থার। এপেই আমি আহাসু। এহান মোর হাজব্যান্ডর স্বপ্নহান আছিল, ড্রিম আহান আছিল যে তা ভূপেন হাজারিকার পেইন্টিং এহান তা ভূপেন হাজারিকার আতে তুলিয়া দিতই আকদিন বুলিয়া। উহান নিংকরিয়া মোরে মাতলো, পেইন্টিং আহান কর, মি ভূপেন হাজারিকার পেইন্টিং আহান, পোর্ট্রেট আহান ভূপেন হাজারিকার আতে তুলিয়া দিতই। উহান তা করে নুয়ারলো, নুয়ারিয়া গেলগা। মি আঁকানিতে আগেই আঁকেছু। হানতে মি এপেই ডোনেট করে দেউরিতা উহানর সালেদে। হাবিয়ে চাকা তার নিংহান যে ভূপেন হাজারিকার ছবিহান আঁকিয়া থনা, তার আতে তুলে দেনার নিংহান, তারতা পূর্ণ অক। উহানে মি এহান কলাক্ষেত্র ডোনেট করে দিলু। আরকউ তানুর লগে টটরাসু, আরকউ কিতা কিতি তানু মনেইলে মি ডোনেট করেতৌ। সুদর্শন ঠাকুর, শ্রী সুদর্শন ঠাকুর, তাও মোরে জবর উৎসাহ দিল যে হবা কামহান করলে। হানতে মি হয়তো ভবিষ্যতে, হয়তো নাগই, নেক্সট ইয়ার আয়া বাকিহানি পোর্ট্রেট যেহানি পারুরি, উহানি এপেই ডোনেট করে দিয়া যিতৌগা। মোর ছবিহানিও থাইতই, মানুয়ে দেখতাই। আকদিন তে মি নেইতৌ নাই, উহান তে মি হারপাউরি, হাবিও আকদিন যিতাঙাইগা, কিন্তু স্মৃতিহানি থাইতই। হাবিও দেহে পারতাই, উহান খালকরিয়া মি এপেই ডোনেট করাত আহাসুতা। হাবিরে মি ধন্যবাদ জানাউরি। খানি মোরে আশীর্বাদ করে দিবাং, মি যাতে মোর কাম এহানি করে পারুরি, যতদিন জিংতাই আসু। ধন্যবাদ। আমি গিথানকরাংত খানি আরাক খানি হারপেইতাঙাই। গিথানক যেহেতু লেখিকাও হানতে। লেখিকা মন পিছতে। হাই, হানতে, হাই। আমি যে পৌ পেইলাং গিথানকে আমার বিষ্ণুপ্রিয়া মণিপুরী যে ইতিহাস যেগো রুটগো, যেগো জরগো মারাগো, যেগো আমি মাতিয়ার যে খুমল পুরাণ। হাই, মি মাতে খুমল পুরাণ এহান প্রায় বিলুপ্তির পথেদে গেসেগা বুলে আমি লালনাইতাঙাই। ঔ খুমল পুরাণ উহানরে নুয়া করে গিথানকে জিংতা করানি যে হন্নাহান চলাসত, ইংরেজিতে ট্রান্সলেট করিয়া। এহানর ব্যাপার আমি খানি দিয়াক চুটি খানি হুনি। হাই, খুমল পুরাণ উহান আমার বিষ্ণুপ্রিয়া মণিপুরীর ইতিহাসহান। কিয়া বুললে, তানুর মাঝে পণ্ডিত নবকেন্দ্র মেইতেই মানুগো, তা খুমল পুরাণহান ইকরেসে। আমি কুম্পেই আসিলাং, কিসাদে আসিলাং, উতা হাবি ইকরেসে এহান। তো মিনিস্টার যে বিমল সিংহ, ত্রিপুরার মিনিস্টার, তা মোর দাদু স্বর্গীয় শ্রী নবদ্বীপ সিংহর আতে তুলিয়া দিল লেরিকহান। এহান কিহান ইয়ে করিয়া মাতলো, উহান মাতে নারতৌ, কিহান অ্যাড্রেস করের তারে, উহান মাতে না, দাদা, কাকা, কিহান মাতে থাইব, এহান তি ট্রান্সলেট করে দে, বুলিয়া মাতলো। হানতে নবদ্বীপ সিংহই, মোর দাদু নবদ্বীপ সিংহই, উহান বাংলা, বিষ্ণুপ্রিয়া মণিপুরী বারো ইংলিশে ট্রান্সলেট করে দিল। উহান খুমল পুরাণহান। তো ঔ খুমল পুরাণহান, যেহেতু মেইতেই হাবিয়ে না হারপেইতারা হানতে তা ঔ কামহান করে দিল। উহান বিলুপ্তির পথে, কারণ মি আমার গরৌ আছিল, মি পুরা নিংসিং অউরি খুমল পুরাণ নাঙহান আছে, উতার পিঙ্ক কালারর ইয়েহান, কাভারহান, মানে হাবি নিংসিং অউরি, কিন্তু লেরিকহানতে না পাউরি। গরে মি মাতলু বাবার গরে, খুমল পুরাণহান দেই নে মরে। কিন্তু তানু বিসারেও না পেইতারা। তানুর ফ্যামিলিত মাতলু, তানু গরে নেই বুলতারা। তে কারাং থাইলতা? উহান বিসারতে বিসারতে পিছেদে যোগেন্দ্র পিসারাং, যোগেন্দ্র কুমার সিংহ, তাও লেখক আগো, তারে মাতলু আর তে তার পুতকে জিষ্ণু সিংহ, তা মোরে দিল। বৌদি, মোরাং আছে, বাবারাং থাইব, জেরক্স করিয়া তোরে এহান কপি দিতৌ। জেরক্স করিয়া অইল দে। তা দিল আরতে, উহান মি চেইলু, পিছেদে মি নুয়া করে এহান প্রিন্ট করানির চিন্তাহান মনে আহিল। এহানতে হাবিরাং থানা থকর হানতে, মোরাংও থানা থকর। মিও মনাউরি, নুয়া করে পাকরানি মনাউরি, হারপানি মনাউরি। হানতে নুয়া করে এহান প্রিন্ট করানি করলাং, করিয়া হদাসি, এবাকা রিলিজ অইতই 21 তারিখে, ডিসেম্বরর 21 তারিখে শিলচরে ভুবনেশ্বর সাধু ঠাকুর কমিউনিটি হলে উহান রিলিজ অইতই। হানতে ঔদিন হাবির আতে তুলিয়া দেনা পারতৌ, এহান নিংকরিয়া মি হারৌ অসু। ধন্যবাদ গিথানকরে, গিথানকে এসারে ডাঙর হনা আহান জুতেছে এহানরকা বুলিয়া। আশা করি গিথানকর ট্রান্সলেট যেহান খুমল পুরাণ আছে, ইংলিশ ভার্জন এহানলো বিষ্ণুপ্রিয়া মণিপুরী সমাজ। ইংলিশ, বিষ্ণুপ্রিয়া মণিপুরী এবং বাংলা, তিনোহান ভার্সন আছে। হানতে এহানর মাধ্যমে বিষ্ণুপ্রিয়া মণিপুরী সমাজ খানি লাভবান অইতাঙাই। বারো এক্ষেত্রে আমি আজি আছে আমার নাংপাল বা সাহিত্যিক লেখক হাবিও চিনি দিলস লক্ষ্মীন্দ্র সিংহ কাকা গিরক আছে। আমি তারাংতও দিয়াক চুটি আমি হুনতাঙাই গিরি গিথানি। আজিও আমার ডাঙর কাকি আহান খাড়ানি অইল, শ্রীমতী কল্পনা সিংহ গিথানক। গিথানকে তেই যে বহু বছর আগে ইয়ে করেছে, ভূপেন হাজারিকা গিরকর যে পোর্ট্রেট উহান, ছবি উহান আজি ফ্রেম কিতা করিয়া আজি কলাক্ষেত্রর সম্পাদক গিরকরাং, সচিব গিরকরাং উহান জমা দিলগা। এহানও ইতিহাস আহান অইল, এহান তানুর ইয়ের মাঝে মিউজিয়ামে এহান থইতাই। তা আশা দিল বারো আরাকউ আনতে কি আহান গিথানকরে, কল্পনা গিথানকরে আরাকউ অনুরোধ করলো যাতে গিথানকর যেতা ইয়ে আছে, আর্ট আছে, তা উতা আহান আহান করে খানি ডাঙর করে ফ্রেম করিয়া দিলে তানু যত্ন করিয়া এপির মাঝে থইতাই। এহানও ডাঙর পদক্ষেপ আহান। আর এতার আগে আমার কোনো আর্টিস্ট গুয়াহাটিত আসছি, তানু দেছে কিনা আমি না দেছু, মোর আহিত না পড়েছে। হয়তো তানুরেও আমি আহ্বান জানিয়ার, যেতা যেতা পুরানা যেতা আর্টিস্ট, শ্রীকান্ত সিংহ আছে, আমার সুনীল সিংহ আছে, এপি শক্তি কুমার সিংহ আছে, আরাকউ তরুণ মানে কোনাক লেঙে হানাতো আইতারা, তানুরেও আমি আহ্বান করি আমার বিষ্ণুপ্রিয়া মণিপুরী যেতা কালচারাল যেতা পোর্ট্রেট উতা হাবি ডাঙর ফ্রেম করে যদি দিলে নিশ্চয়ই তানু অভিত হইতাই। বা আসামর বিভিন্ন সংস্কৃতিগত যেতা ইয়ে আছে, ও বিষয় উতালো যদি পোর্ট্রেট হংকরতারা উতা জমা দিলে তানু গ্রহণ করতাই। এপেইত খুমল পুরাণর যে য়ারিহান, এহান আমার নিয়াম গুরুত্বপূর্ণ তথ্য আহান। আমি বিষ্ণুপ্রিয়া আমার ইতিহাস ইয়ে করলেই আমি খুমল পুরাণর য়ারিহান উল্লেখ দিয়ার। কারণ এহানে একমাত্র ইতিহাস আর পুরাণহান যেপির মাঝে বিষ্ণুপ্রিয়া মানে উৎপত্তির গজে, হয়তো ওই কাল্পনিক ইয়ে হইতেও পারে বা যেতাই হোক, আমার এহান লিজেন্ডারি এহান। এর লিজেন্ড এহানে আমার ইতিহাস আহানরে সা সা করে আমার মুঙে ধরা দের। এহান ডাঙর আছে এহান। উতার গজে আমি নবদ্বীপ সিংহ গিরকরে আমি ধন্যবাদ জানাউরি, গিরকে নিয়াম নিষ্ঠালো এহানর ইংরেজি অনুবাদ করেছে, বাংলা অনুবাদ করেছে, আমার ঠারে অনুবাদ করিয়া এহান ও প্রায় 30-40 বছর আগে আমার কোথাও দিয়ে গেছেগা। গিরক যেপেইত থাক আমি মি সাহিত্য পরিষদর পক্ষত্ত, সমাজর পক্ষত্ত গিরকর শ্রীচরণে মোর ভক্তি বারো হমাকাত করুরি।